মানুষ গরিবরে মানুষে ঘৃণা করে, তা আল্লাহ তাআলায় তো আমরারে ঘৃণা করইন না। আমরা দুঃখ কষ্ট নিয়া তো আমাদের জীবন, রাস্তাঘাটে থাকি। ঘর বাড়ি নাই, এরপরে শীতর মাঝে বইছি আমরা, শীতর কাপড় নাই। বেশি লাগে শীত, কি যে এত ঠান্ডা লাগে রে বাবা। চটের বস্তা কিংবা ছেঁড়া কাঁথা, কোনো কিছুতেই যেন শীত নিবারণের বৃথা চেষ্টা কাজে আসছে না ছিন্নমূল মানুষের। কনকনে ঠান্ডা, তার উপর বইছে হাড় কাঁপানো হিমেল বাতাস। এমন অবস্থায় ঘরে থাকাই যেখানে দায়, সেখানে রাস্তা আর ফুটপাতে রাত্রি যাপন করছেন সিলেটের নিম্ন আয়ের মানুষ। শীত তো লাগবো রে বাবা, শীতের দিনে শীত লাগতো না নি? তা মনে করো গুয়া, আমরা দুঃখ কষ্ট নিয়া তো আমাদের জীবন, রাস্তাঘাটে থাকি। কেউর যদি মায়া লাগে, একটা কমড়ি দিল, কম্বল দিল, বা কেউ খানি দিল, খানি খাইয়া এই জীবন যাপন করতেছি আর কি। এই তো আমাদের জীবন। এক সপ্তাহ ধরেই তো প্রায় শীতের সংখ্যাটা বেশি। তারপরে তো আমরা মনে করেন যে কেউ যদি কম্বল টম্বল দেয়, ওগুলা নিয়া গা দিয়া থাকি। কেউ খানা টানা দিলে খাইয়া ওগুলা নিয়েই তো যাপন জীবন করতেছি, রাস্তাঘাটে থাকতেছি। আমাদের পাশে দাঁড়ানোর মতো তো লোক নাই। বসে আছি, মাথা রাখার জায়গা নাই, এখানে বসে কাটাই। মধ্যরাত চলে একটু ঘুমাই, আর কম্বল দুই একটা পাইলে পাই, আর কিছু না। শীত লাগে না? ঠান্ডা তো লাগে, কিছু করার নাই তো, থাকার জায়গা নাই। কষ্ট তো হবে, মাজারে থাকার জায়গা নাই তো। মাজারে কেল্লাশাহ যেমন থাকার জায়গা আছে, এখানে নাই। ও দিনের বেলায় মাঠে যাই ঘুমাই। বাইরে বাবা, ঘর দুয়ার তো, ঘর বাড়ি নাই, ঘর বাড়ি নাই। এরপরে শীতের মাঝে বইছি আমরা, শীতের কাপড় নাই, বইছি। আল্লাহ আস্তে আমরা সহযোগিতা করতা, আপনারা লাইন দোয়া করুন। অত শীতে আমরার গলা ভাঙি গেছে। এটা কিতা গাত দিছেন কি? বস্তা। বস্তায় শীত মানে নি? জি না, অত শীত করে বই থাকছি শীতের মাঝে। জি অয় গো বাবা, কষ্ট অর না নি রে পুত। আর গরিব রে বাবা। দেখি এখন কম্বল উম্বল পাইনি, কম্বল উম্বল পাইনি রে বাবা। নেই নি। ও তো ঘর বাড়ি নাই রে পুত। ঘর আছে রে বাবা, এখান ওলা ভাঙ্গা ঘর এখান, বুঝছো নি? ভাঙ্গা ঘর, মিছা মাততাম না রে বাবা। আছে ঘর এখান ভাঙ্গা। টিন ওলা ভাঙ্গিয়া খানা অইয়া যারগি, পুড়িয়া যারগি। কষ্ট করলে কিতা করমু গো বাবা? বেশি লাগে শীত। কি যে এত ঠান্ডা লাগে রে বাবা। ওলা মিলে দেখি কম্বল উম্বল দেইন নি। ও। জায়গা দিছে? কুন্তা নাই গো বাবা, এনে বস্তা। বস্তায় শীত মানে? বস্তা শীত মানমু কিলা বাবা? আর না মানলে আর কিতা করমু? ও বস্তা উলিয়া বই দিছি। জি ভাই, ঘর বাড়ি নাই দেখা ভাই, টেকা পয়সা কাম কাজ করতে পারি না কে ভাই, অখন রাস্তাত থাকা লাগে, ঠান্ডায় কষ্ট করা লাগে, কিতা করবা? ঘর বাড়ি থাকলে তো ভাই আর কষ্ট করা লাগলো না, অনেক ঠান্ডাও খাওয়া লাগলো না। মানে কম্বলে, এক কম্বলে কিচ্ছু অয়নি, অয় না। এর লাগি কিতা করবা? ঘর যা মাল সামান আছলো ভাই, ঘরর যা মাল সামান আছলো, ঘর ভাড়ার লাগি আটকায় রাখি দিছে। কিতা কইছি ভাই, বুঝছইন নি? ও এরতায় রোড আইয়া ঠান্ডায় কষ্ট করিয়া ঘুমাইরাম। আমরা তো রাস্তাত থাকি ভাই, আমরা ঠান্ডা বেশি লাগে, ঘর বাড়ি নাই ভাইয়া, বুঝছইন নি? শীতে মররাম, ঠান্ডা বেশি লাগে। কয়দিন ধরি শীতটা বেশি, ঠান্ডা বাতাস লাগে, বুঝছইন নি ভাইয়া? আমরা এখান তাও তা কম্বল উম্বল লাগি। এখান কম্বল আমরা পাইয়ার না, আমরা শীতর মাঝে খেতাও তো পাইয়ার না আমরা। আমরারে দিয়া সাহায্য করো। শীত লাগে না, আমরা শীতে মরি যার রাস্তায় ঘাটে। বাড়ি ঘর থাকলে আর অনো থাকিনি, রাস্তাত থাকিনি? বাড়ি ঘর নাই রে বাবা আমরার, আমি একলা। ও আল্লায় চালাইন, ও আল্লায় দিন। অন্দায় রাখইন না, ও আল্লায় রাখইন না, ও তো তারা উছিল্লা, তোরা উছিল্লা করো, আমরারে আল্লায় দিন। অসুখ অয় না, ইনতে কত অসুখ অর, কত বেমার অর, কত তাপ অর, কত পেটলামা অর, কত তা অর। আমি অসহায় গরিব মানুষ, আমি আল্লাহর ওয়াস্তে আমার ও ড্রেইনো পইড়া আপনার দুইটা বুকুর আড্ডি ভাঙ্গি গেছে, মানে প্রচুর কষ্ট, বুকুর দুইটা আড্ডি ভাঙ্গা। ও শীতের মাঝে বাইরে কিতার লাগি? কেউ আমার বাড়িঘর নাই, আমার অসহায়। বেমার তো বাড়ের স্যার, আমার চিকিৎসার তো তালাবির কোনো টেকা নাই স্যার। ওরও একটা অসহায়, আর কিচ্ছু নাই। কিতা করমু? মৃত্যুর জন্য প্রস্তুত আছি। আল্লায় মানুষ গরিবরে মানুষে ঘৃণা করে, তা আল্লাহ তাআলায় তো আমরারে ঘৃণা করইন না। তো ভিক্ষা লইলাম না, অনে ভিক্ষা লই বুকুর আড্ডির দায়, কিন্তু পারি না, আপনার ই টেকা অয় না খাবার। অতটুকু। অসুখ লইয়াও শীতের মাঝে বাইরে। কিতা করমু, আইজ 6 মাস ধরি কেউ সাহায্য করে না, 10 টেকা, 5 টেকা, 20 টেকা দেয়। এগুন দি ওষুধ খাই তো কমে। হাড় কাঁপানো এই শীত থেকে বাঁচতে রাস্তায় ঘুমানো এসব মানুষদের কেউ বা পোহাচ্ছেন আগুনের তাপ, তো কেউ গায়ে জড়িয়েছেন বস্তা। তীব্র এই শীত থেকে রক্ষা করতে সমাজের উচ্চবিত্তরা তাদের পাশে দাঁড়াবেন, এমনটাই প্রত্যাশা সিলেটের নিম্ন আয়ের এসব মানুষদের। নিবেন্দু তালুকদার, সিলেট ভিউ, সিলেট।